안녕하세요. 창민TV의 창민입니다. 오늘은 F16 종이접기 겸 만들기를 해볼 건데요. 이걸 만들어 보겠습니다. 먼저 비행기의 몸통을 자릅니다. 이렇게 칼이나 가위로 하셔도 괜찮습니다. 이렇게 이 부분을 안쪽으로 파듯이 해주고요. 이쪽도 마저 반대쪽처럼 해줍니다. 이걸 다 했고요. 이제 이 중에 이거 비행기 윗부분을 자를 차례입니다. 이 풀 붙이는 것도 혹시 저는 테이프로 할 거지만 풀 붙이는 것도 혹시 모르니까 떼둘게요. 이렇게 비행기 윗부분을 잘라줍니다. 이거는 간단하게 쭉 그은 다음 세모 모양으로 잘라서 떼주면 됩니다. 이제 이쪽도 하나하나씩 세모 모양으로 잘라주겠습니다. 이렇게 해주면은 비행기 윗부분이 완성됩니다. 이제 이 두 개를 이런 식으로 한 다음 겹쳐줘야 합니다.
또 살짝 접듯이 해주고요. 접어주시면 됩니다. 이렇게 이쪽도 이렇게 접어주면 귀가 이런 모양이 될 거예요. 다음 날개 부분을 좀 위로 올려주겠습니다. 꼬리 날개 부분도 살짝 위로 올려주고요. 이제 얘와 합체를 하면 됩니다. 사실상 이게 가장 어려운 부분입니다. 이걸 딱 맞춰서 이렇게 붙이고 이런 잔 부분은 가위로 잘라주시면 됩니다. 마저 붙여보겠습니다. 붙여주고 요 앞쪽도 쭉 붙여주면 됩니다. 여기 F16에 나와 있는 모양대로 앞쪽도 이쪽을 이렇게 동그랗게 좀 만들어줍니다. 이렇게 만들면 됩니다. 그 다음 이쪽도 마저 이렇게 해줍니다. 이렇게 테이프를 붙이고 이쪽도 테이프로 붙이고 튀어나온 테이프들은 잘라줍니다. 다음 요 안쪽도 고정해야겠죠? 이쪽을 잘라주고 이렇게 해줍니다.
이쪽을 이렇게 붙여주시면 됩니다. 그리고 말씀드렸다시피 이쪽도 이렇게 해줍니다. 이렇게. 이쪽도 이렇게 되어 있을 겁니다. 이쪽에 손가락을 넣어서 조금 구멍을 넓혀주고요. 그러면은 이런 모습이 됩니다. 그 다음에 이거 캐노피를 붙이는 비행기 앞부분은 만들어줍니다. 이렇게 먼저 커팅을 하고 얘도 이렇게 지금 제가 자르고 있는 이 부분은 캐노피가 들어갈 자리입니다. 참고로 캐노피는 비행기 조종사가 타는 곳 위에 있는 창문 같은 곳입니다. 아니, 창문입니다. 이어서 이렇게 커팅을 해주시고요. 커팅을 하시면 이렇게 떼주실 겁니다. 그 다음에 하지 말고 가운데 있는 걸 자르세요. 이렇게 해주시면 됩니다. 그리고 이거는 이렇게 붙여야겠죠, 아마도. 그 다음 이렇게 붙여주시면 가운데가 연결이 됩니다.